สามเทื่อเท่านั้นล่ะ คันเอิ้นสามเทื่อ คันบ่มาก็หนีอะ ให้มันชื่นใจก่อน ไอ้ล้วน ไปไป แม่ พอแล้ว ไป กลับ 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 ด่วนที่สุดในตอนนี้ โพนย่านางแตกความสุข กลับมาเบ่งบานเหมือนเดิม หลังจากทีมงานศรีวิไลเดินทางไปหาน้องธิดาลาว ฮอดย้าวฮอดเฮือน สบายดี FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปเบิ่งภาพบรรยากาศ ตัวจริง นิสัยจริงๆ ของน้องธิดาลาว มันได้เผยแพร่ออกมาแล้วในที่สุด น้องเสื่องซุกเอาไว้ตั้งแต่ก้าวขากลับมาฮอดบ้านเกิด จนวินาทีสุดท้าย ได้เห็นตาวัง ได้เห็นยายลุน ได้เห็นศิษย์พี่ ได้เห็นพี่ปาด ได้เห็นอิหยัง แม่เพชร ท่านผู้ชม ลายออกกลับคืนมาเป็นที่เรียบร้อย สมกับเขาเอิ้นว่าลิง หรือเอิ้นว่าจ่าฝูง ภาพเก่าๆ มันได้เปิดเผยกลับคืนมาแล้ว ความเศร้าความหมอง บ่มีแม้แต่จักเม็ด โพนย่านางแตก เสียงหัวเราะ เสียงเว้าเสียงจา ไทยผสมลาว แตกกันสวด สวด สวด เฮ็ดให้คนบ้านใกล้เฮือนเคียง ก็พากันยื่นคอเข้ามาเบิ่ง ท่านผู้ชม รวมถึงยูทูบเบอร์ทั้งฝั่งลาว ก็พากันไปส่งน้องธิดาลาวมื้อสุดท้ายก่อนที่จะเดินทางกลับไทย พากันได้ช็อตเด็ดแน่นอนมื้อนี้เนาะ โอ้ย ท่านผู้ชม น้องธิดาลาวกระโดดกอดผู้นั่น กระโดดกอดผู้นี่ ยายลุนก็ทั้งกอดทั้งหอมบ่ปล่อย หอมแบบหอมแล้วก็อุ้มสั่นๆๆ กอดสั่นๆ แบบมันบ่สะใจหั้นแหม ซุมเจ้า หอมเท่าใด หอมหลานเท่าใดก็บ่สะใจ หลังจากนั้นก็ไปหอมยายศรีแม่นบ่ล่ะ ไปกอดยายศรี แล้วก็กอดอิหยังเกาะบ่เนี่ย อีกผู้หนึ่งตาสมัย อันผู้ใด คันผิดต้องขออภัยเด้อ แล้วก็ไปกอดตาหวังถ่ายคลิปอยู่ แล้วก็มากอดแม่เพชรแม่นบ่ แล้วก็มากอดเอื้อยปาด กอดควายหมดสู่คนเลย ท่านผู้ชมเอ้ย นี่แหละคือสิ่งที่คนอยากเห็นนะ ก็คิดว่าเขาเจ้ามาแล้วก็สินอนบ่นอนใด มาแล้วได้เครื่องได้ของก็คือว่าบ่ทันได้กินข้าวกินน้ำซ้ำนะ บ่ทันได้กินข้าวกินน้ำซ้ำ ก็ละแม่นพากันหอบเครื่องหอบของกลับไทยด่วนในมื้อนี้เลยว่าซั่นเด้ ท่านผู้ชมเอ้ย บ่เว้าหลายยายห่าง ทุกคนก็อาจอยากจะเห็นแล้วแหละว่าภาพบรรยากาศตอนที่ทีมงานไปถึง น้องธิดาลาวออกอาการแนวใด ให้ทุกคนไปชมคลิปวิดีโอดังกล่าวนี้จากศิษย์พีเค และก็ส่วนหนึ่งของน้องปรารถนา ไปชมพร้อมๆ กันเลย เว้ย ย่านบ่ได้ลงเว้ย อยู่ไสล่ะ อยู่ในความฝันนี่ ไปไสแล้ว สบายดี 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 เอ้า เจ้บ่อยู่ตัวนี้ กลับไป เฮาไป กลับ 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 กลับเลย กลับเลย เจ้บ่อยู่ ยังธิดาเลย แต่บ่เห็นธิดาลิงตอนนี้นะ เจ้ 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 เอา สามเทื่อเท่านั้นล่ะ คันเอิ้นสามเทื่อ คันบ่มาก็หนีอะ ให้มันชื่นใจก่อน ไอ้ล้วน ไปไป แม่ พอแล้ว ไป กลับ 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 ไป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  มาแล้ว กลับไปที่ไหนแล้ว ใช้ปลาแดก นั่น มันเป็นจังซั่น ฮะ ไปแม่ ขึ้นรถ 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 จำไปขังไว้ในห้อง เฮาขึ้นรถกลับเลย โอ้ ขี้ร้ายโพด แสดงว่าตัวตาสิดิ สิพี่มีแนวสิบอกว่า ไม่เบิดละดิ ขอตาเจ้าปากหนึ่ง อยู่ในเห็ดเพาะ เห็ดเพาะเน่าตา หมดแล้ว เดี๋ยว หมดแล้ว ตาจะบอกนะ ขี้ร้ายโพด ตาตื่นตี 2 ตาไม่หลับ เกือบขึ้นมาเสื้อแดด คือสิแม่นเตรียมตัวเลยเนาะ ไปหลีอยู่ในห้องเนาะ มันนี่ มัน เอาไปถิ่มลงสร้างนะ เป็นหยังโจมได้ปาน อันนี้คือมาเยี่ยมซื่อๆ เด้อนี่ บ่ได้มาฮับ บ่บาบ่เดินล่ะ เอาเสื้อผ้ามาให้พร้อม เอาไม้มาให้พร้อมตัวหนึ่ง เอาลำโพงมาให้พร้อม ปลาแดกอึ่งเด้ เซา เขามาจากเจ๊แกงเฮ็ดไปพร้อมเด้ เซา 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 เจ๊ลงไปอันหว่านแหพร้อมเด้ โทรมามื้อเช้าเขาบ่ทันตื่น อย่ามาคุยเป็นกาวหลาย เดี๋ยวสิบอกอันหนึ่ง ค่าน้ำแข็งใสประมาณ ผู้ซอยสีสุกซอยเจ๊แล้ว ฮะ ผู้ซอยสีสุกซอยเจ๊ อ้าว ซอยกับส่วนซอย เส้นกับส่วนเส้นตัว บ่แม่นสิเจ๊ ผู้ซอยสีสุกออกค่าน้ำมันซอย บ่แม่น ค่าน้ำมันบ่พอ 300 นะเพิ่นซอยเจ๊ 300 ซอยกับส่วนซอย เส้นกับส่วนเส้น บ่เกี่ยวกัน ห่วย บ่ฮู้แล้ว เจ๊ก็ไปจ่ายเองแล้วเว้ย ไปเซ็นไป 3 ล้านพุ้นเนาะ เอาไปจ่ายค่าน้ำมันเลย แม่เฒ่าสบายดี เจ้าไปเจ้าก็ต้องไปจ่ายคือเก่า เข้าใจบ่ เส้นกับส่วนเส้น จ่ายกับส่วนจ่าย เข้าใจอยู่บ่ ใสมีเงินจักบาทตอนนี้ มีเงินจักบาท อุ้ย เห็นบ่ทุกคน สุดยอดอีหลีบ่ โอ้ย ข้อยเห็นแล้วข้อยรู้สึกว่า เออว่ะ ถ้าหากว่าธิดาลาวอยู่กับกลุ่มบ้านศรีวิไลมื้อใด หม่องหั้นละแม่นแตกแน่นอน แตกแน่นอน พวกเจ้าเบิ่งว่าตอนน้องธิดาลาวมาอยู่บ้านน่ะ ถึงแม่นว่าน้องอาจจะมีหมู่มีพรรคมีพวก มาเล่นนำหลาย พากันเฮ็ดคลิปฮ้องเพลง ไลฟ์สดฮ้องเพลง แต่มันก็บ่ม่วน มันก็บ่สนุกสนานส่ำกับอยู่กับกลุ่มบ้านศรีวิไลแหม มันมียายรุ่นเนาะ ยายศรี ตาสมัย ตาหวัง สิทธิ์พีเค มันคือมีโตปูมุก มันมีโตส่งมุก มันมี โอ้ย นู่นนี่นั่น ท่านผู้ชมเอ้ย หลายสิ่งหลายอย่าง มันประกอบ มันผสมโฮงเข้ากัน มันเฮ็ดให้ เนาะ มันจึงเฮ็ดให้มันมีสีสันเพิ่มขึ้นหลายเท่าโตเลยทุกคนเอ้ย อันนี้คือสิ่งที่ข้อยอยากจะนำเสนอ อยากจะให้พวกเจ้าเห็นนำกัน ในมุมมองอีกมุมมองหนึ่ง ต่อนี้ไปก็สิบ่เห็นแล้วน้ำตาน้องธิดาลาว สิมีแต่เห็นฮอยยิ้ม เสียงหัวเราะ อึกทึกครึกโครม โดยเฉพาะคือค่ำคืนมื้อแลงนี่ก็คือไลฟ์สดครั้งแรกนับตั้งแต่แยกจากกัน 10 กว่ามื้อ แล้วบ่แน่ว่าพ่อภูแม่เพิ่งสิมาฮอดมื้อแลงนี่เลยบ่ จะมีของต้อนของฝากมาให้ลูกสาวธิดาลาวบ่ เฮาก็ต้องมาลุ้นกันในคลิปต่อๆ ไปก็แล้วกันเด้อ เอ้า สำหรับคลิปนี้ก็เอาความสนุกสนาน ความม่วนความมันมาฝากมาต้อน FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของเอาไว้ส่ำนี้ ไผมีคำคิดคำเห็น อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี